안녕하세요. 요즘처럼 찬 바람이 불기 시작하는 가을, 장 기침으로 고생하시는 분들이 계신가요? 이 경우 천연 음식을 통해 체내 염증을 줄이고 기침을 완화하는 데 도움을 받을 수 있어요. 오늘은 음식 및 차의 몇 가지를 소개해 드릴게요. 첫 번째, 꿀입니다. 꿀은 자연적인 항바이러스 및 항균 성분을 함유하고 있어 기침과 목 아픔을 완화하는 데 도움이 돼요. 따뜻한 물에 한 스푼의 꿀을 넣어 마시거나 그냥 그대로 먹어도 좋아요. 두 번째, 생강은 감기 증상과 기침을 완화시키는 데 효과적이에요. 생강차나 음식에 생강을 첨가해서 섭취하세요. 배는 가래와 기침을 완화하는 데 도움을 줍니다. 특히 배즙이나 생배를 먹으면 좋아요. 네 번째, 대추는 기침을 완화하고 체내 염증을 줄여주는 효과가 있습니다. 다음, 무즙은 기침과 가래에 좋은 것으로 알려져 있어요. 무즙을 직접 짜서 마시거나 물을 삶아 그 물을 마셔보세요. 여섯 번째, 마른 오미자를 뜨거운 물에 우려내어 마시면 기침 완화와 체내 염증을 줄이는 데 도움이 됩니다. 마지막으로 따끈한 스프, 닭곰탕, 삼계탕 등도 기침 완화에 큰 도움이 됩니다. 이외에도 충분한 수분 섭취와 공기가 건조해지는 가을에는 가습기 사용, 목을 따뜻하게 해주는 목도리 착용 등의 방법도 추천합니다. 만약 기침이 계속되거나 다른 증상이 동반된다면 의사와 상의하는 것이 좋습니다. 건강한 가을을 보내시길 바라며 오늘의 정보가 도움이 되셨길 바랍니다. 다음 영상에서 만나요.